이게 뭐지? 뭔 일이야? 뭐시오? 나? 아이스크림 먹고 있는 사이에 무슨 일이? 와 레전드. 뭐예요? 와 레전드다. 뭘 본 거야? 나 죽었는데 의사가 힐해줘서 살았어. 오! 명예다. 와 존나 개쩐다. 나 죽어가지고 스킬도 못 썼어. 직업윤리 실천을 못함. 각자 그럼 직업에 맞게 행동하기. 메가리 없이 그냥 쓰러져 있었잖아. 치료해주러 올 때까지. 어라? 더빙하지 말라고. 어라? 도둑을 죽였어. 못했어. 쓰지도 못했어. 갔어. 누가 욕하면 너. 네, 아이스크림 냉동고에 넣고 올래요. 아이스크림 놓고 오시면서 친구분도 데려오세요. 뭐라? 뭐라? 친구. 친구? 올 때 친구 데려오기. 올 때 친구. 지금부터 자리 뜨는 사람 올 때 친구 데려와야 돼. 씨바. 좋됐다. 나 화장실 가려고 그랬는데. 나 화장실 가려고 그랬는데. 좋됐다. 그냥 화장실 한 번씩만 가면은 10명이야. 미쳤나봐. 누가 자꾸 스프해? 아 정말. 아, 뭐야. 뭐야? 어? 왜? 어? 방금 소리 뭔 소리였어? 어? 뭐지? 스프 내용이랑 달라요. 그러게요? 뭐야? 이게 이게 뭐야? 스포가 아닌 거죠, 뭐. 어 진짜 나 사이 좋은 줄 알았는데? 더빙해주세요. 근데 그런 어라? 어라? 님들아 베르님은 아니야. 제가 블로킹 하러 갔어. 맞아요, 저 블로킹 당했어. 그럼 너코님이다. 이건 샤님이야. 아니야, 내가 조사관이야. 나 지금 저기 경찰 초록 경찰이랑 청소부 빨간 청소부 떴거든요. 저거 빨간, 어라? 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 응? 어라라? 감히 날 죽여? 죽어라! 죽어라! 감이 좋은 사람 죽어라! 와. 죽어라! 너 때문에 망한 판만 몇 판이냐? 얘가 죽어라! 또 나중에 또 앞에 망한가 봐. 죽어라! 모르겠다, 죽어라, 그냥. 아, 이게 웃기네. 에라이, 양, 그냥. 물어봐. 당연히 나 초록색. 배님은요? 초록색 조사관인데 아깨님. 빨간색이라 할 뻔했는데? 아니, 기침. 아깨님 그거 지금 의사 2명에 샤님 저 조사했을 때 밀고자 떴는데 그럼 일단 아깨님이 중립이고 내가 빨간색이야. 이러면 내가 빨간색이게 되잖아. 나 조사했다. 무슨 소리야? 지금 안 돼! 잠깐만. 이게 뭔 소리야? 혼자 처리를 다 하고서는 다 까발렸잖아. 살려줘! 살려줘! 근데 배님도 항상 나만 죽였잖아요. 내가 제일 먼저 죽였다고. 엄마야, 내가 뭐야? 왜 샤님만 죽었지? 뭐야 무슨 일이야? 님 도둑일 때도 나 죽이고. I love you. 왜 이러고 있냐? 옆집이라 어쩔 수 없어. 저기요. 여러분, 네? 응? 저는 명이에요. 그렇군요. 오, 죄송해요. 제가 사람을 살렸어. 예? 야, 미리 말하길 잘했다. 개 웃겨. 아 스포 당했어.